聖書を朗読させていただきます。今晩開かれる言葉は使徒行伝2章1節から4節です。使徒行伝2章1節から4節です。新化訳聖書第2版でお読みいたします。五旬節の日になって皆が一つところに集まっていた。すると突然天から激しい風が吹いてくるような響きが起こり、彼らのいた家全体に響き渡った。また炎のような分かれた舌が現れて一人一人の上にとどまった。すると皆が聖霊に満たされ、御霊が話させてくださる通りに他国の言葉で話し出した。以上です。一言お祈りさせていただきます。恵み深い天の父な神様、今晩もあなたの尊い十字架の贖いによって罪許され、神の子とされ、永遠の命が与えられていることを覚えて感謝します。そして賜物として聖霊を与えられていることを感謝します。今から語られる御言葉に期待します。この植え乾いた私の魂に聖霊様どうぞお語りください。台風で被害に遭った愛する方々を一人一人の上に、この夜もあなたの慰めと平安がありますように。今からの御言葉に期待し、尊い主イエスキリストの名前によってお祈りします。アーメン。할렐루야. 할렐루야. 우리 저를 처음 보시는 분도 계시겠고 또 만난 분들도 계실 줄로 믿습니다. ここには初めてお目にかかる方もおられ、また今までにお目にかかった方もおられるとは思います。 오늘의 만남을 통해서 우리 가운데 주님이 주시는 은혜가 충만하기를 바랍니다. 今日のこの出会いを通しまして、主の恵みが豊かに満ち溢れることを願っております。 말씀을 전하기 전에 먼저 일본의 태풍이 지나가면서 굉장히 많은 피해를 입었다는 소식을 듣고 안타까움을 전합니다. この御言葉を語る前にですね、この度の台風で多くの方々が被災をされたということを心痛くお悔やみ申し上げたいのであります。 하나님의 은혜로 속히 회복되기를 바랍니다. 神様の憐れみによって速やかに回復することを願ってやみません。 그리고 오랜만에 우리 호리우치 목사님을 만났습니다. このお久しぶりに堀内先生にお会いすることができました。 건강 때문에 제가 걱정을 하면서 왔습니다. 先生のこのご健康のことは心配になり、そして訪ねてまいったのでございます。 그래도 막상 만나보니까 여전히 건재하신 것 같습니다. しかしこの人お会いしますとですね、非常にお元気そうで何よりでございます。 앞으로 더 건강하시기를 기도합니다. これからもどうぞ健康が支えられ守られますことを心からお祈り申し上げます。 예, 저를 만날 때마다 마치 아버지 같은 모습으로 저를 항상 바라봐 주시는 그 눈빛에 감사하고 있습니다. このお目にかかる度ごとにですね、本当に実のお父さんのような、そのような優しい眼差しで私を見つめてくださることに温かさを感じ感謝しているのでございます。 계속해서 그 눈빛을 보여주시기를 바랍니다. そのような眼差しをこれからもずっと持ってくださることを願ってやみません。 예, 오늘 낮에 다나카 목사님의 말씀을 들었습니다. この今日はですね、田中先生から御言葉の取り明かしを、取り次ぎをいただきました。 다나카 목사님의 말씀 중에 성령에 대한 말씀도 들었습니다. この田中先生を通して聖霊様についての御言葉もいただいたのでございます。 오늘 우리가 읽은 말씀을 통해서 성령 충만에 대한 말씀을 함께 나누려고 합니다. この今夕は聖霊の満たしをいただくというそのことについて共に御言葉を受けたいと思うのでございます。 사도행전은 누가가 기록을 했습니다. この使徒行伝は使
使徒の働きはルカによって記されたものでございます。 누가는 누가복음을 기록하고 그 이후 속편으로 사도행전을 쓴 것입니다. ルカはこのルカの福音書を記録した後でこの使徒の働きも記録するようになりました。 누가는 누가복음과 사도행전에서 성령을 많이 강조했습니다. ルカはルカの福音書、そしてまた使徒の働きにおいて聖霊様の働きについて非常によく強調しているのでございます。 오늘 사도행전에서 첫 번째 성령 충만을 살필 겁니다. この使徒の働きにおいて最初の部分で聖霊の満たしをいただいたというところから始まっております。 내일 저녁에 말씀 나눌 텐데 거기도 성령과 관련된 말씀을 나누도록 하겠습니다. 明日の夜にもですね、聖霊についての御言葉の解き明かしをしたいと思っておりますが、 성령은 그리스도인을 그리스도인답게 만드는 것입니다. 聖霊というのはキリスト信仰者をキリスト信仰者らしくしてくださるそのような働きであります。 예수님께서 승천하시기 전에 마지막 약속을 하나 하셨습니다. イエス様は天に昇天される時に一つの約束を残していかれました。 내가 다시 올 것이다. 私は再びこの地に来る。 예수님의 재림의 약속은 아직 이루어지진 않았습니다. イエス様の再臨の約束はまだ成就しておりません。 그러나 현실적 재림은 이루어졌습니다. しかし現実的に一つの形で主が約束を果たしてくださったことは事実であります。 그 현실적 재림의 가장 중요한 부분이 성령 충만이었습니다. その現実的なその何と言いますか、約束の成就は聖霊が下ったというところに現れているのであります。 예수님은 가시고 성령이 오셨습니다. イエス様は聖霊としてまた再び来られたというふうに考えることができるでしょう。 성령 충만하면 예수님이 옆에 계신 것과 다르지 않습니다. 聖霊に満たされるならばイエス様がまさしくそのそばにおられるのと同じことでございます。 성령 충만하면 항상 기쁠 수 있습니다. 聖霊に満たされるならば喜びに満たされ、 성령 충만하면 어떤 어려움도 이겨낼 수 聖 있습니다. 霊に満たされるならどのような困難を克服していくこともできるわけであります。 오늘 본문 말씀은 첫 번째 성령 충만의 역사를 기록해 주고 있습니다. 今日のこの聖書の箇所を見ますとですね、聖霊に満たされたというところから始まってお 첫 ります。 번째 성령 충만이 어떻게 임했는가를 보겠습니다. まず第一に聖霊はどのように、聖霊の満たしというものはどのように始まっていたのかを見ていきたいと思います。 먼저 성령 충만은 성도들이 모여 있을 때 임했습니다. 聖霊の充満、聖霊の満たしというのは生徒たちが一つのところに集まった時に起こったということであります。 1절에 보면 다 같이 한 곳에 모였더니 그렇게 되어져 一 있습니다. 節を見ると皆が一つところに集まっていた時にと記されております。 그리고 4절에 보면 모인 사람은 다 성령 충만 받았다고 되어져 있습니다. そしてこの2章の4節を見ると集まっていた者は皆聖霊に満たされたと記されております。 모이는 곳에 성령이 임할 줄로 믿습니다. 一つに集まるところに聖霊が望まれるのであります。 모이는 곳에 하나님의 은혜가 임할 줄로 集 믿습니다. まるところに神の恵みが下るのであります。 이 자리에 모인 여러분에게도 하나님의 은혜가 임할 こ 것입니다. のようにして皆さんが一つところに集まるところにも神様の恵みが望むのであります。 이 자리에 임하는 은혜는 여기 오지 않은 사람에겐 임하지 こ 않습니다. こに望む恵みというのはこのところに集まることをなくしては得られないものでございます。 우리 교회 장로님들이 예배 시간에 가끔 이런 기도를 하십니다. 私の仕えている教会では長老さんがこのような祈りを時々なさいます。 착한 장로님들이 이렇게 기도를 해요. この立派な長老さんたちがですね、このような祈りをするんですね。 여기 오지 않은 분들에게도 동일한 은혜를 주옵소서. ここに出てこれなかった方たちの上にも同じ恵みを注いでください。 목사인 저는 그 경우 아멘이 나오지 않습니다. 私は牧師でそこにアーメンとは言いにくいのでございます。 왜냐하면 여기 온 사람이나 안 온 사람이나 똑같이 은혜를 받으면 왜 여기 오겠어요? なぜならばここに来られた人も来れない者も同じ恵みを受けるならばどうしてここに来る必要がありましょうか。 집에서 편안히 누워서 은혜 받지. 家で片手打ち輪で楽にしてたらいいんじゃないでしょうか。 여기 모이지 않은 사람에게는 여기 임하는 은혜는 절대로 임하지 않습니다. ここに集まるところに与えられる恵みというのはここでおいてこそ与えられるものなのであります。 여기 잘 오셨습니다. よくいらっしゃいました。 오늘 놀라운 하나님의 은혜가 임하기를 바랍니다. 神様の驚くべき恵みが与えられることを信じます。 성령 충만이 있기를 바랍니다. 聖霊の満たしを求めるのであります。 그런데 성령 충만이 임한 그날이 무슨 날인지 아십니까? 皆さん、聖霊の満たしが注がれた日、それはいつであったでしょうか。 1절에 보면 오순절이라고 一 했습니다. 節を見ると五旬節になってと書いてあります。 첫 번째 성령 충만이 왜 하필 오순절에 임했을까요? どうしてこの聖霊の降臨がこの五旬節のペンテクステの日に注がれたのでございましありましょうか。 이스라엘에 세 가지 중요한 절기가 있습니다. イスラエルには三大祭りがございました。 첫 번째 유월절, 두 번째 오순절, 세 번째
장막절입니다. まず第一は杉越の祭り、そして五巡節、そして狩用の祭りのこの3つでございます。 구약의 이 세 가지 절기는 신약에서 중요한 의미를 갖습니다. この旧約におけるところ、イスラエルのこの三大祭りは新約においても重要な意味を含んでいるのでございます。 예수님이 십자가에 못 박혀 죽으신 때가 바로 유월절 イエ 절기였습니다. ス様の十字架の死は杉越の祭りの時でございました。 왜 예수님은 유월절에 죽으셨을까요? どうしてイエス様はこの杉越の祭りの時に十字架で死なれたのでありましょうか。 구약의 유월절에서는 양을 잡았습니다. 旧約におきましては杉越の時には羊をほふったからであります。 양의 피를 통해서 이스라엘은 구원을 받았습니다. この羊の血を注がれてイスラエルは救われたのであります。 그러나 그것은 완전하지 しか 않았습니다. しそれは完全なものではなかった。 그래서 예수님은 진정한 유월절 양으로 이 땅에 それ 오셨습니다. ゆえにイエス様は誠の羊として誠の羊の血を捧げたのであります。 예수님이 우리의 죄를 위해서 죽으셨습니다. イエス様は私たちの罪のために身代わりとして死なれました。 그분을 믿으면 우리도 구원을 받습니다. イエス様を信じるならば私たちも救われるのであります。 이스라엘이 애굽에서 벗어났듯 우리는 죄와 사망에서 벗어나게 될 줄로 믿습니다. イスラエルがエジプトが出た時罪と死から逃れたように私たちもそのようにして逃れるのであります。 예수님을 믿는 모두는 유월절을 경험한 사람과 다르지 않습니다. イエス様を信じる人は誰でも杉越の祭りによって救われたものであります。 이렇게 유월절에 죽으셔서 우리의 죄를 사하신 예수님은 오순절에 성령을 보내셨습니다. そのようにして杉越の祭りの時に私たちのために血を流し救ってくださった方、その次に五巡節において聖霊を注がれたということであります。 왜 하필 오순절이었을까요? どうして五巡節なのでしょうか。 오순절은 이스라엘 백성이 그 해의 첫 번째 열매를 거두고 감사하면서 지내는 절기입니다. 旧約においてイスラエルはこの五巡節というのは最初に与えられた初のその実りをですね、この喜び捧げるそのような祭りであったからであります。 예수 믿는 우리는 유월절을 경험한 사람입니다. イエス様を信じる人は杉越の祭りを得た人であります。 그렇다면 우리는 열매, 믿음의 열매를 맺어야 됩니다. ならば私たちは信仰の実というものを求めなければならないでしょう。 예수님을 믿는 사람답게 살아야 된다는 뜻입니다. イエス様を信じる者としてふさわしく生きなければならないだろうということでございます。 여러분은 어떠십니까? 皆さんどうでしょうか。 정말로 예수 믿는 사람답게 사십니까? イエス様を信じる者としてそれらしく生きようとしているでしょうか。 조용한 거 보니까 별로 아닌 것 같습니다. 静かなところを見るとどうも怪しいと思える。 왜 그럴까요? どうしてでしょうか。私たちは 여러분 결심해가지고 좋은 열매가 맺히는 게 아닙니다. 皆さん決心でできることではないですね。 훈련해서 되지도 않습니다. 訓練でできることでもない。 성령이 충만해야 비로소 성령의 열매가 우리에게 나타납니다. 聖霊が注がれ満たされる時にその実として与えられることでしょう。 그래서 갈라디아서에서는 성령 열매를 이야기하고 そ 있습니다. れゆえにガラテヤ人の手紙の5章の中では聖霊の実、御霊の実としてそのようなものが与えられ 사랑, ると書いてます。 희락, 화평 そして愛、喜び、平安、 등 9가지를 そし 말씀하고 てそれ以上 계십니다. この9つの聖霊の実が注がれると記されております。 예수 믿고 예수 믿는 사람다운 열매를 맺을 수 있는 것은 성령이 충만할 때 가능합니다. イエス様を信じて救われた者がイエス様の信じるものふさわしくなるその実というのは聖霊によらなければならないということでしょう。 오순절에 성령 임하고 났더니 당장 베드로를 비롯한 제자들이 전도할 때 3,000명이 예수 믿는 열매가 나타났습니다. このイエス様を信じた後の弟子たちがペテロをはじめとする弟子たちが聖霊が注がれた時にその伝道の活動が広がり、そして3000名もの人々が一度に救われるというような驚くべき働きが起こってきたのであります。 그리고 교회도 점점 거룩해져 갔습니다. そして教会も清いものとして変えられていったのであります。 내일 저녁에도 말씀드릴 거지만 예수 믿는 사람들이 착해졌습니다. イエス様を信じる者はイエス様に似るものになっていったということであります。 세상 사람들이 예수 믿는 사람을 칭찬했습니다. この世の人々はイエスを信じる者をですね、褒めていったわけであります。 그게 바로 열매입니다. それが実だからであります。 우리가 성령 충만하면 좋은 열매 맺게 될 줄로 믿습니다. 聖霊に満たしをよって、聖霊の満たしによって良き実を結ぶものとなるということです。 그래서 열매 맺고 감사하는 오순절에 성령이 임한 것입니다. そしてこの実を結ぶ
尊いそのような時として五巡節に聖霊が注がれたということであります。 구원받은 성도 여러분, 성령의 열매도 맺어 가시기를 바랍니다. 皆さん、救いを受けた私たちが聖霊の実をいただくことを願うのであります。 예배당 안에서의 그리스도인의 신앙이 아닙니다. この礼拝堂の中だけでの信仰者の生活ではないでしょう。 예배당 바깥을 나갔을 때 세상 사람들이 볼 때 박수 쳐줄 수 있는 그런 삶이 열매인 것이지요. この礼拝堂から出てこの世の人々に対してもですね、ああ、これこそはクリストを信じるクリスチャンである、そのようなことをもって実ということができるのではないでしょうか。 그 부분에 대해서는 내일 저녁에 その部 말씀드리겠습니다. 分については明日の夕べに語りたいと思います。 오늘 본문 말씀에 보면 성령이 첫 번째로 임했을 때 세 가지의 놀라운 변화가 있었습니다. この聖霊が臨んだ時に驚くべきこの変化が弟子たちの間に起こってきました。 첫 번째는 2절입니다. これは2節でございますが、 2절에 보면 이렇게 되어져 있습니다. 2節にこのように記されております。 호련히 하늘로부터 급하고 강한 바람 같은 소리가 있어 그들이 앉은 온 집에 가득하며 すると突然天から激しい風が吹いてくるような響きが起こり、彼らのいた家全体に響き渡った。 소리가 들렸습니다. 音がした声が聞こえたということです。響き 소리는 が、 귀로 듣습니다. 響きというものは耳で聞くものであります。 지금까지 한 번도 들어본 적이 없는 소리가 들렸습니다. 今まで一度も聞いたことのない響きであった。 성령이 임하는 바람 같은 소리였습니다. 聖霊が望む風のような響きであった。 우리는 성령 충만 그러면 굉장히 요란하게 찬송하거나 기도하는 것을 상상합니다. 私たちは聖霊に満たされると何か大騒ぎをしてですね、賛美を歌い大騒ぎをしてこのような踊り回る、そのようにことを想像したがるのでありますが、 그러나 성령 충만은 아주 조용한 변화로 시작이 し 되어집니다. かし聖霊の満たしというものは非常に静かな形で始まっていきました。 전에는 못 듣던 소리가 들리는 것입니다. 今まで聞いたことのない響き 하늘의 を聞い、 소리가 들릴 수 있습니다. 天の声を聞いたということであります。 사람의 귀는 모든 소리를 듣지는 못합니다. 皆さん、私たち人間のこの耳は全ての音を聞き取れるわけではございません。 사람이 들을 수 있는 소리를 가청 주파수라고 합니다. この人間の耳に聞こえるのを過聴周波数というのであります。 16Hz에서 2만 Hz까지라고 일반적으로 알려져 一 있습니다. 般的には16から2万ヘルツの間の周波数が聞こえると言われております。 1초에 공기가 진동하는 것이 16번 이상 그리고 2만 번 이하의 소리만 들립니다. 1秒で空気が振動するときに16回ないし2万回の振動の周波数ならば人の耳にも聞こえる過聴の音になるというわけでありま 그게 す。 무슨 소린가 싶은 사람은 별로 이해하려고 애쓰지도 마십시오. 皆さん、何の意味かわからない人はあんまり悩まないように。 우리에게 들리는 소리도 있고 안 들리는 소리도 聞 있다 그 こえるものもあ 말입니다. れば聞こえない音もある人間の耳であるということであります。 세상에 나는 모든 소리를 우리는 듣지 못합니다. 皆さん、この世のすべての音を私たちが聞き取れるわけじゃないで 심지어 すね。 개가 듣는 소리도 우리가 못 들을 수도 있습니다. 犬には聞こえるが人には聞こえない。 우리 집에 강아지가 있습니다. 私の家にこの子犬がおりますが、 우리 강아지가 똑똑합니다. 子犬は賢いんですよ。 저보다도 더 잘 듣는 소리가 있습니다. 私よりももっと聞こえるそういう耳を持っております。 우리 강아지는 저를 좋아하지 않습니다. この子犬はですね、私を好きにはなっていないんですね。 제 아내를 좋아합니다. 私の家内は好きです。 그런데 제 아내가 차를 타고 들어오면 주차장에 차를 주차하는 그 순간 벌써 알고 있습니다. そして家内が外からですね、車を乗って帰ってきて駐車に止めると、はっともう気がついてるんですね。 제 아내의 자동차 소리를 알아듣는다는 것이지요. そしてこの自転車の音もちゃんと分かるわけであります。 아내를 사랑하는 저도 못 듣는 소리를 개가 듣는단 말입니다. この私も聞こえないものを子犬が聞いているわけであります。 그리고 그 개가 문 앞에 가서 그냥 기다리고 있습니다. そしてこの玄関でですね、じっと待っているんですよ。 그러면 저는 제 아내가 왔구나라고 생각을 합니다. そして私はそれを見て、家内が帰ってきたなということが分かります。 이렇게 개가 제 아내의 자동차 소리를 분별합니다. この車じゃなくて自転車ですね。この自転車に乗ってきたそれをちゃんと聞き取っているわけであります。 그러나 그 개가 하나님의 음성을 듣지는 못합니다. しかし犬は神様の御声を聞くことはできないのです。 제가 설교하면 전혀 못 알아듣습니다. なぜなら私が説教しているのに意味全然分かっていないんです。 개가 아무리 귀가 밝아도 사람이 듣는 것과는 다르단 말이지요. なぜならば耳はしっかり持っているが人の持っている心とは違うのでその聞くものが違うわけであります。 사람들도 듣는 게 서로 달라요.
それは犬だけではない、人間でも同じです。 관심 있는 걸 듣습니다. 同じものをこの聞くでしょう。 나는 재미없는데 저 사람은 그게 재밌기도 하고요. 私は全然面白くないのに、あの人には面白い、そのような話もございます。 나는 시끄러운데 어떤 사람에게는 그게 음악이 되기도 합니다. うるさいうるさい音がある人には素晴らしい音であるということである。 귀의 문제입니다. それは耳の問題であります。 누구는 이 소리를 좋아하고 저 소리를 좋아합니다. ある人はこの音、あの人はこの音を好きなのであります。 그런데 성령 충만하면 주님의 소리를 듣습니다. しかし聖霊に満たされたらば、主の御声を聞くことができるようになるということであります。 제가 설교를 지금 하고 있습니다. 私は説教を聞いております。 듣고 은혜를 받는 사람은 성령 충만한 사람입니다. そしてこの御言葉を語るときに、恵みを受けるときに聖霊に満たされるわけであります。 오늘 은혜가 안 됐으면 목사님이 설교 못해서야 그렇게 생각하지 마십시오. 恵みを受けたらこの聖霊に満たされていないなと、それに思う必要はありません。 내 귀가 문제가 있구나 그렇게 생각하셔야 됩니다. それは耳に問題があるということを考えればよい。 성령 충만하면 귀가 열립니다. 聖霊に満たされて耳が開かれるならば聞こえるわけであります。 요한계시록 2장과 3장에 보면 7개의 교회가 나옵니다. ヨハネの黙示録2章の7節を読むと、7つの教会があると記されています。 예수님이 짤막하게 7개의 교회에 각각의 편지를 보냅니다. このイエス様は7つの教会にそれぞれ短い手紙を送り出しました。 그 편지를 보내면서 마지막에 예수님이 하신 말씀이 이것입니다. このイエス様がその手紙の最後の部分で必ず言っておられることはこれであります。 귀 있는 자는 성령이 교회들에게 하시는 말씀을 들을지어다. 耳のある者は御霊が諸教会に言われることを聞きなさい。 우리에게 귀가 있습니다. 私たちには耳がございます。 그런데 성령의 소리를 듣지 못할 수 있습니다. しかし聖霊の声を聞くことはできないかもしれないのであります。 세상의 지저분한 소리는 들으면서도 주님의 음성을 못 들을 수 있습니다. この世のさまざまな音を声を聞きながらも、主の御声を聞くことが必ずしもできていない 성령 のであります。 충만하면 주님의 음성을 듣습니다. 聖霊に満たされることによってその耳が開かれなければなりません。 성경을 읽습니다. 聖書を読みますね。 그런데 읽는 그 순간 주님의 소리가 들려야 합니다. 聖書を読んだ瞬間、主の御声を受け取らなければならないでしょう。 저도 많은 경험을 합니다. 私はいろいろ経験をしますが、 사도행전을 10번 읽었습니다. 使徒の働きを10回読みました。 그런데 10번 읽을 때도 몰랐던 것을 20번 읽으니까 틀리기 시작합니다. 10回読んでも分からなかったこと、20回読んだ時初めて分かったこともございます。 100번 읽으니까 또 다른 소리가 들립니다. 100回読んだ時にまた違う方面での声が聞こえてくるんです。 200번, 300번 읽으니까 200 더 回 신비한 300回 소리를 聞く 듣게 と 됩니다. さらにまた違うその霊の声が聞こえてきたのであります。 점점 깊어지는 것이지요. さらに深く深く深まっていったということ 귀가 で、 열리는 것입니다. 耳が開かれていったということであります。 성령 충만하면 하나님의 음성을 들을 수 있습니다. 聖霊に満たされ、神様の御声を聞くものになりたいのであります。 여러분 생각해 보십시오. 皆さん考えましょう。 예수님이 설교를 하셔도 은혜 받지 못했던 사람들이 있습니다. イエス様が語っておられても恵まれない人はおりました。 그렇기 때문에 저는 제 설교에 은혜 받지 못했다고 얘기해도 제가 슬프지 않습니다. でも先生の話聞いても恵まれないよということを聞いてもですね、私は別に気 예수님 になりません。 설교도 은혜를 못 받은 사람이 イエ 있는데요. ス様 뭐. の話聞いても恵まれない人いたね、私が何ですか。 심지어 예수님 설교를 듣고 예수님을 죽였습니다. もう悪いな人たちはイエス様の話を聞いてイエス様を殺そうとしましたね。 그러나 아직까지 제 설교를 듣고 저한테 죽이겠다는 사람은 없었습니다. しかしまだ幸いなことでと言いますか、私の説教を聞いてお前を殺すというそのような人はまだ会っておりません。 성령 충만해야 예수님의 설교도 들리는 것입니다. 聖霊に満たされてこそイエス様の御声も聞こえるようになるのでしょう。 귀가 열려서 정말 세상에선 들을 수 없는 소리를 들을 수 있는 사람이 성령 충만한 사람입니다. 耳が開かれる、それはその御霊の働きによることでありま 성령 す。 충만은 우리의 귀를 열어줍니다. 御霊の働きによって私たちの耳が開 하늘의 かれる。 소리를 듣게 そ 하십니다. して天の御声を聞くことになるのであります。 심지어 세상의 뉴스를 들으면서도 하나님의 음성을 듣습니다. この世のニュースを聞きながらでもそこに神の御声を聞くことができるようになるかもしれません。 태풍의 뉴스를 들으면서 우리에게 하나님이 태풍을 통해서 말씀하신다고 들리는 것이지요. 太陽を通して神様何を語っておられるんでしょうかと聞こえることもあるでしょう。 교만하면 안 되겠구나라고 생각을 하는 겁니다. 主よ、ただ主の憐れみをそのように思うでしょう。 내가 아무리 강해도 바람만 확 불면 날아가 버린다는 걸 깨닫게 되잖아요. 私がいつ自分で強いと思っても風が来たらおしまいでしょう。 태풍의 바람 소리에서 주님의 음성을 들을 수 있는 것이 바로 귀가 열린 것이지요. 台風の音として主よというその声が聞こえるのではないでしょうか。
교통사고 소식을 들으면서도 주님의 음성을 들을 수 있습니다. 交通事故の知らせを受けるときも、主の御声をそこに語る、聞くこともあり得ることであります。 한 발자국도 내 마음대로 움직일 수 없구나. 이걸 깨닫게 됩니다. ああ、一足でも自分の思い通りにはしてはいけないなということであります。 이게 귀가 열린 사람입니다. それは耳の開かれた人であります。 귀가 열리시기를 바랍니다. 主よ、耳を開いてください。 성령께서 열어주시길 바랍니다. 聖霊様、私たちの耳を開いてください。 사도행전 7장에 보면 스데반의 순교가 나옵니다. 使徒の働きの7章を見ると、ステパノ執事の殉教の場面が出てまいりま 스데반은 す。 성령 충만한 사람이었습니다. ステパノはこの聖霊に満たされた人でありま 그가 す。 설교할 때 사람들은 귀를 막았습니다. しかし、彼が説教をするときに、人々は耳を塞いだと記されております。 스데반이 이렇게 외쳤습니다. そして、ステパノは叫びました。 마음과 귀에 할례 받지 못한 사람들아, 心にこの割礼を受けていない人よ。 이게 무엇일까요? これは何のことでしょうか。 귀가 열리지 않았습니다. 耳が開かれなかったという 그래서 ことで、 스데반을 돌로 쳐서 죽여버리고 それゆ 말았습니다. えにステパノを石を持って撃ち殺したのであります。 귀가 열리시기 바랍니다. 私たちの耳が開かれますように。 두 번째는 3절에 나옵니다. その次に2番目には3節に出てくる言葉でございますが、三節に3節の御言葉。また炎のような分かれた舌が現れて、一人一人の上にとどまった。 예, 여기 보면 눈이 열렸다는 것을 보여주고 있죠. 目が開かれたとここでは記されております。 보였습니다. 見えたと記されております。 불이 혀처럼 갈라지는 게 보였습니다. この火の下のようにこの分かれているのを見えたと記されております。 불이 활활 타오르는 모습입니다. そして火が一人一人の上に注がれたのを見えたということであります。 다른 사람에게는 안 보인 거예요. 他の人には見えなかった。 성령이 임했을 때 보였다는 것입니다. 聖霊が望まれる時に見えるものがあったということであります。 성령이 임하면 눈이 열립니다. 聖霊によると耳だけではなく目が開かれるようになるのであり 세상은 ます。 못 보는 걸 보게 됩니다. この世の人々が見ないことを見るようになるのであります。 우리가 눈을 가지고 있습니다. 私たちには目がありますが、 그러나 못 보는 게 얼마나 し 많습니까? かし見えないものがどれぐらい多いか知れませ 너무 ん。 멀어서 안 보입니다. あまりにも遠いものは見えない。 너무 작아서 안 あまりに 보입니다. も近いものも見えない。 그래서 과학기술이 발달을 했습니다. それゆえに科学の技術は発達していったのであります。 현미경을 가지고 작은 것도 크게 봅니다. 顕微鏡を持って小さいものも見れるようになりました。 망원경을 가지고 멀리 있는 것을 보기 시작했습니다. 望遠鏡を持って遠いところにあるものも見えるようになりました。 중국에는 세계에서 제일 큰 전파 망원경이 있습니다. この中国には最もですね、この強い、 전파 망원경. この電波の望遠鏡がございます。中国に。 저 우주 깊은 곳에서 몇 억 광년 전에 난 현상까지도 읽어내게 됩니다. それを見ますとですね、この南国光年も先にあるものが見えるというのであります。 망원경의 발달의 결과입니다. これは望遠鏡の科学的な技術の発達のゆえであります。 그리고 현대 과학은 눈에 보이지 않는 것을 찾아내서 볼 수 있습니다. そして現代の科学によりまして目では見えないものが見えるようになってきました。 병원에 가면 초음파로 우리 속을 들여다봅니다. この病院に行きますと超音波を持って私たちの内にあるも内臓が見えるようになります。 태아도 봅니다. そしてそれも皆見るのであります。 CT나 MRI 촬영을 하면 우리 속을 다 샅샅이 볼 수가 CT 있습니다. や MR の検査をすると私たちの内にあるものがさーっと出てくるのであります。 그러나 아무리 과학기술이 발달해도 영적 세계는 안 보입니다. しかしいくら科学が発達しても霊的な世界だけは見ることは 아까 말씀드렸던 스데반은 순교했습니다. 先ほど申し上げたステパノが殉教した場面でございますが 순교하면서 편안하게 잠자도 죽었습니다. 石に打たれて死ぬ時も平安のうちに静かに死んでいったのですね。 돌에 맞아 죽었습니다. 石に打たれているんです。 그런데 편안했습니다. 呪われている。しか 왜 し 그랬을까요? 平安のうちに死ぬことができた。どういうことでしょう 어떻게 か。 그게 それ 가능했을까요? がどうして可能なんでしょうか。 사도행전 7장 55절에 보면 스데반이 눈이 열렸습니다. この使徒行伝の7章を見るとですね、ステパノは目が開かれたと記されております。 성령 충만하여 하늘이 열린 것을 보았습니다. それによって天の光景が見えたと記されております。 하나님이 보였습니다. この神の御子が見えたと記されております。 하나님 옆에 계신 예수님이 イエス様が 보였습니다. 立っておられるのを見たということであります。 예수님이 스데반을 응원하고 있었습니다. イエス様はステパノをこのようにしてですね、この支えておられたのであります。 그래서 스데반을 위협하는 자들이 두렵지 않았습니다. それゆえにステパノは自分を押しかかり殺そうとする人々を恐れることはなかっ 돌에 た。 맞으면서도 하나님 나라 가는 것이 확실했습니다. 石に打たれながらも
天の御国を見ていったのであります。 눈이 열리면 우리는 세상을 걱정하지 않습니다. 目が開かれさえするならばこのように恐れることはありません。 성령 충만하여 눈이 열리시기를 바랍니다. 聖霊によって満たされて目が開かれることを願っております。 성령 충만하면 사람도 껍데기만 보지 않습니다. 聖霊に満たされ上辺だけではないものを見たいのであります。 속을 들여다볼 수 있게 돼 있습니다. その内なるものを見たいのであります。 오늘 피아노 연주를 내신 우리 오 선생님이 있습니다. 今日は尊い演奏してくださった王先生がございますね。 아까 제가 짧은 시간 동안 소개하는 것을 들었습니다. 短い時間ですね紹介をされたのを私はお聞きしました。 피아노 공부를 하고 싶었었습니다. ピアノの学びをしたいと。 그런데 그의 손을 보면서 손이 작아서 피아노를 못 칠 거라고 말했다는 し 것이지요. かし手が小さくてそれは無理だというふうに言われたということであります。 사람들은 크고 작은 것밖에 보지 못합니다. 人間はそれしか見ない。 그 속에 들어있는 음악적 재능은 안 보인 そ 것이지요. のうちに込められているところの音楽の賜物を見る目はなかったということであります。 음악에 대한 열정도 보이지 않았습니다. 音楽に対する熱烈な思いをも見ることがなかったのでありま 그런데 す。 그걸 보는 사람이 し 있잖아요. かしそれを見る人はいました。 저도 마찬가지입니다. 私も同じことでありましょう。 제가 산정교회 담임 목사가 된 지 25년이 됐습니다. 私は三条教会のこの主任牧師になって25年を迎えました。 25년 전에 산정교회에 제가 담임 목사로 갔습니다. 25年前に三条日本教会において主任牧師として赴任するようになりま 그때 し 우리 교회는 90년 된 교회였습니다. た。その時に教会が創立90周年でございました。 그런데 여러분, 제가 목사가 된 지 딱 1년 만에 우리 교회가 나를 찾아내서 오라고 했습니다. この私が牧師になって1年にがならないのに私のところに来なさいと呼んでくださったのであります。 목사 된 지 1년밖에 안 된 저를 말입니다. この1年しかならないですねひよこであった私であります。 우리 교회가 사람 볼 줄 아는 것입니다. 教会は見る目があったのであります。 목사 안수 받은 지 1년밖에 안 된 저를 담임 목사로 청빙을 했습니다. 牧師になって1年のひよこを主任牧師として有名なその教会に招いてくださったということであります。 그래서 교회는 저를 키우고 저는 교회를 키웠습니다. それに教会は私を育ててくれた。私も教会に仕え教会を育てたいと思った。 제 아내도 정말 사람을 볼 줄 아는 여자입니다. そして私の家内も本当に人間をよく見る目があったと言わざるを得ません。 저하고 만나서 결혼을 했으니까요. 私と会って結婚したんですから。 제 아내는 저보다 8cm가 큽니다. 私よりも背が8センチ高いんですわ。 저를 내려다보고 삽니다. 私を上からずっと見てくれるんですよ。 자기보다 훨씬 작은 남자를 보고 평생을 살겠다고 결심을 했습니다. 普通そういうことしないんです。自分よりずっと背の低い男をです一生仕えていこうという目がなけれ 키를 ば 본 게 아닙니다. 目がなければできない。 제 돈을 본 것도 아닙니다. 私が金がありますか？ 제 학력을 본 것도 아닙니다. 私がそれどれほどの学歴がありますか？ 제 속에 있는 생명력을 보았던 모양입니다. 私のうちにある主を見てくださったということでしょう。 제가 이렇게 물어봤습니다. 私は聞きました。 어떻게 나하고 결혼할 생각을 했냐고. どうして私と結婚する気になったの？ 이렇게 대답했어요. もうすると家内はこう言いました。 당신 설교를 몇 번 들어봤다고. あんたの説教を何回か聞いたんだが 그런데 평생 당신 설교를 들으며 살고 싶다고. あんたの説教をこれからずっと聞きつけたいんですよと言いました。 제가 이런 사람입니다. 感謝なことであります。 여러분들은 별로 감탄을 안 하시는군요. 皆さんどうしてどうですか？ 여러분, 속을 볼 수 있어야 되는 거예요. 内を見る目が欲しい。 세상에 지혜로운 사람도 속을 보려고 애를 씁니다. この世の知恵ある人々もその内を見ることに心を込めておるのであります。 성령 충만하면 그게 보인다는 것이지요. 私たちは聖霊の力によってそれが可能であるということを知らなければなりません。 성령 충만해서 귀가 열리시기 바랍니다. 聖霊の満たしによって目が開かれること、 세상이 못 듣는 소리를 들으시기 바랍니다. 耳が開かれること、 성령 충만해서 눈이 열리기를 바랍니다. このような見ることのできないもの、聞くことのできない耳、そしてまた目が与えられることを、 세상은 못 보는 거 보시기 바랍니다. この世が見ないもの、見えないものを見る私たちにならなければならないのであります。 마지막 4절을 보겠습니다. 最後に4節を見たいと思いますが、 4節읽어주세요. この2章の4節を読み出します。すると皆が聖霊に満たされ
御霊が話させてくださる通りに他国の言葉で話し出した。 자, 4절에 보면 성령 충만함 받고 성령이 말하게 하심을 따라 다른 말을 하기 시작했어요. この聖霊に満たされた人々が 입이 他の 변했다는 言葉で 것입니다. 語り出した。それは口が開かれた、口が変わったということであります。 말이 변했다는 겁니다. 言葉が変わったということであります。 전에 하던 말이 아닙니다. 今まで使っていた言葉とは違うこ 새로운 と。 말을 하기 시작했습니다. そして新しい言葉を語り、 하고 싶은 말을 하는 게 아닙니다. 喋りたいことを喋ったのではない。 성령이 말하게 하는 대로 말할 수 있었습니다. 聖霊様が喋らせるままに喋らせたのであります。 그냥 감정대로 말하는 게 아니에요. 自分の思いの感情のままに喋ったのでもない。 성령이 말하라고 하면 죽을지언정 말했습니다. この聖霊様がこの語れというならば語れるということであります。 성령이 입을 다물게 하면 말하지 そ 않았습니다. して聖霊様が口を閉ざすならば語らなかったのです。 성령 충만하면 귀가 바뀌고 눈이 변하고 입도 변합니다. 聖霊の力によって耳が開かれ、目が開かれ、口が新しくせられるということであります。 들리는 것과 보는 것은 내 안에 들어오는 것입니다. この聞こえるもの、見るものは私のうちに入ってくるものであります。 입력입니다. インプットするのであります。 이것이 밖으로 나가는 것은 입으로 そ 나갑니다. してこれが出力、アウトプットというのは皆さんの口を通してアウトプットになるということ 이 であります。 아웃풋이 잘 되려면 인풋이 잘 돼야 돼요. アウトプットをうまくするためにはどのようなものを聞き見るかということが非常に大切になってきます。 거룩한 것을 보고 들으면 입에서 거룩한 게 나갑니다. 聖なるものを耳、そして聞くならば聖なる言葉が出てくるでしょう。 구강 구조가 정상적이라 할지라도 못 들으면 말할 수 없게 됩니다. 皆さん口がですね達者であっても聞くことができなければ語 헬렌 れないでしょ 켈러를 う。 아시지요? 皆さんヘレン・ケラー先生をご存知でしょう。 그는 듣지 못했습니다. 彼女は聞くことができなかっ 보지도 た。 못했습니다. 見ることもできなかった。 그러다 보니까 말도 못했습니다. だから聞けなかったので喋ることもできなかったの 그의 で 선생님 설리반이 그에게 말하게 하려고 얼마나 애썼는지 サリバ 모릅니다. ン先生は彼女をして喋ることができるようにどれほどの苦労をしたでしょうか。 선생님의 수고로 말미암아 헬렌 켈러가 말할 수 있었습니다. このサリバン先生の苦労を通してですね、このヘレン・ケラーは喋り始めることができたのであります。 잘 들을 수 있어야 잘 말할 수 있습니다. よーく聞こえてこそよーく話すことができるのであります。 그런데 여러분 잘 말할 수 있다는 건 무엇일까요? ではよく話すとは何のことでしょうか。 말재주가 아닙니다. これは口が達者というそのことではありません。 말은 많이 하는데 더러운 말만 하는 사람도 있습니다. よう喋るけども汚い言葉を喋る。 유창하게 말하는데 남에게 상처만 주는 사람도 있습니다. 流暢に喋って人の心をえぐるようなこともありえます。 말을 잘하지만 하나님께 영광 돌리지 못하는 사람도 있습니다. 口は達者にもかかわらず神様にそれを栄光を表すために用いれない人をたくさん見てきました。 이스라엘 백성이 출애굽을 했습니다. イスラエルの人々はエジプトを脱出する出エジプトがありました。 출애굽 이후에 가장 많은 죄가 무엇인 줄 아십니까? 皆さん出エジプトしたあと人々が起こした多くの一番多くの罪は何だったでしょう。 말로 짓는 죄였습니다. 言葉で犯した罪であります。 불신앙의 말이 나왔습니다. 不平不満不信仰のことを言葉で表した罪であります。 원망을 했습니다. そしていろいろな不平不満を言いました。 불평을 했습니다. 不満を語りました。 그래서 가나안 땅에 바로 들어가질 못했습니다. お前たちはカナンに入る必要はないということになったので、 예수 믿고 구원받은 우리들이 가장 많이 짓는 죄가 말일 겁니다. 私たちイエス様を信じた者が一番失敗をするのはその言葉によってであります。 말로 불평하고 감사하지 못합니다. 口で不平を言い感謝をすることを知らないならば、 말로 옆에 있는 사람에게 상처를 줍니다. 言葉で隣人に心をえぐることを語るなら、 예수님이 마태복음 12장 36절에서 이런 말씀을 하셨습니다. イエス様はマタイの福音書の中でこのような言葉を語られました。マテボク 12장 36절 12章の36節の中で、私はあなた方にこう言いましょう。人はその口にするあらゆる無駄な言葉について裁きの日には言い開きをしなければなりません。 우리가 무익한 말을 하면 하나님 앞에 가서 책임져야 한다는 말이지요. 無駄な言葉をしゃべるならば神様は問われます。 이스라엘 백성이 광야에서 모세에게 원망한 것도 하나님이 들으셨습니다. イスラエルがエジプトを出た後、その荒野において
さまざまな悪しき不平を神様は耳でそれをすべて聞かれたのであります。 교회 다니면서 불신앙의 말을 하면 하나님이 듣습니다. 教会に通いながらもですね、不信仰なさまざまな汚れたことを語るなら神様はそれをじっと聞いておられる。 우리의 말이 변해야 됩니다. 私たちの言葉が変えられなければならない。 성령 충만하면 언어가 바뀝니다. 聖霊の満たしによって言葉が変えられることを願います。 에베소서 4장에 보면 옛사람 버리고 새사람을 입으라는 말씀이 나옵니다. エペソ人の手紙の4章を見ますと、新しい人を着なさいと記されております。 새사람의 첫 번째 모습이 4장 26절에 거짓말을 하지 않는다 그렇게 되어 있습니다. このイエス様によって救われた人の第一のですね、印象というのは偽りを語らない。 성령 충만해지면 거짓말을 멀리합니다. 聖霊に満たされてこの偽りを言うことが嫌になってくるのであります。 하나님이 한 가지 못하는 것이 있다고 성경이 말하고 있습니다. 神様にただ一つおできにならないことがあると言えるでしょう。 민수기에서 말씀하지만 사람이 아니기 때문에 거짓말은 못한다 그렇게 말씀하세요. この民数記の中を見ますと、神は人間でないので食言をすることができない。語ったことは必ず行う。 사탄이 가장 잘하는 게 있습니다. このサタンの最も行ううまい技は何でしょうか。 요한복음 8장 44절입니다. ヨハネの福音書8章44節にあります。 바로 거짓말입니다. 偽りであります。 사탄은 거짓말의 아버지라고 예수님이 말씀하셨습니다. この悪魔はこの偽りの父であるとイエス様はおっしゃいました。 성령 충만해지면 거짓말을 하지 않습니다. 聖霊に満たされ、偽りを言うことが嫌になるのであります。 진실한 말을 합니다. 誠の言葉を語りたくなるのであります。 그러나 거기서 끝나지 않습니다. しかしそこで終わるのではない。 에베소 4장 29절에 보면 이런 말씀이 있습니다. エペソの手紙4章の29節にはこのような言葉があります。 진실한 말 정도가 아니라 은혜 끼치는 말이라는 것이지요. 本当のことだけではない。人に恵みを施す言葉を語れるかということです。 다른 사람이 듣기에 덕이 되는 말을 한다는 것입니다. 人のとこを養うのに役立つ言葉を語れるかということであります。 사실이라 할지라도 듣고 은혜가 되지 않을 말은 하지 않습니다. 本当であっても事実であっても人の徳を立てないならば語る必要はないでしょう。 덕을 세우는데 손해가 되는 말은 하지 않습니다. 徳を立てるのに損害になる言葉は語る必要は 좋은 ない。 말이란 듣는 사람이 은혜 받는 말을 말하는 것이지요. 聞く人に益をもたらす言葉を語らなければなりません。 교회 생활하면서 가장 시험에 드는 중요한 문제가 무엇일까요? この教会生活の中で一番試みに合うのは何でしょうか。 바로 말입니다. 言葉であります。 아무개에게서 말 때문에 시험에 들기도 하고 상처받기도 합니다. 誰それさんの言葉によってですね、試みに陥ってしまうことが多いのであります。 남을 때리거나 또는 남에게 손해를 끼친 건 아니지만 말로 상처를 주기도 합니다. 人のものを取ったり叩いたりすることではなくても言葉によって人の心をえぐるのであります。 말로 짓는 죄가 많다는 것이지요. 言葉によって犯す罪が多いということであります。 사랑하는 아내, 사랑하는 남편, 사랑하는 가족에게 가장 큰 상처는 말로 주는 것입니다. 愛するこの者として夫、妻、あるいはこの家族の中でも一番大きな過ちと罪はやはり言葉によるものでありましょう。 아내가 남편 말 때문에 평생 상처를 안고 살기로 합니다. 妻が夫のその冷たい言葉によってずっと引きずっている人を見ることがあります。 자녀가 아버지 말 때문에 가슴에 한을 안고 살기도 합니다. このですね、父親の言葉のために子たちがですね、恨みを持って引きずっているのを見るのであります。 가장 사랑해야 될 사람에게 가장 많은 상처를 주는 것입니다. 一番愛されなければ愛を受けたい人からそのような傷を受けてしまうということ 말이 です。 그렇다는 것이지요. 言葉というものがそういうものであります。 제 이야기를 좀 하겠습니다. 私のちょっとお話ししたいと思いますが、 제 아들이 중학교 1학년이 됐을 때 이야기입니다. 私の息子がですね、中学校1年生になった時の話であります 제 が、 아들에게 이렇게 물어봤습니다. 私はこの息子にこのように聞 너 い 이 ています。 다음에 돈 벌면 아빠에게 한 달에 얼마씩 용돈 줄 거니? お前がですね、この大人になってですね、稼ぐようになったらこのお父ちゃんに小遣い何本くれるんや。 아들이 한참 생각했습니다. じーっと息子は考えました。 그러더니 심각하게 이렇게 말했습니다. そして深刻な顔をして言いました。 한 달에 400만 원 드리면 될까요? この1ヶ月に400万ウォンあげたらいいですかって言いました。 400만 원입니다. 皆さん400万、40万円ですよ。 여러분은 놀라지도 皆 않으시네요. さんちょっと驚いてちょうだいな。 제가 그 400만 원을 주겠다는 중학교 1학년 아들에게 야 이 자식아 거짓말하지 마. 네가 어떻게 400만 원 줘? 그러질 않았습니다. 私はその時ですね、中学生のその息子にですね、
何をつまらん嘘をつくのか、お前がなんで40万円もくれるわけがあるかと、このように言わなかったんですね。 바로 안수하면서 축복해 주었습니다. その場所で安心をして祝福をしてあげました。 하나님 들으셨죠? 400만 원 준다고 했습니다. 神様、この子何もわからないけれども400万ウォンくれると言ってくれた。祝福してあげてください。 정말로 400만 원 주기를 바랍니다. 本当に400万くれたらそれも嬉しいけれども、 아들하고 저하고 하나님 앞에서 계약을 한 겁니다. そして息子と私の前で神の前で契約が立てられたのであります。 그 아들이 고등학교 1학년이 됐습니다. そしてその高校生に1年、その坊主が高校1年になりました。 자발적으로 저를 찾아왔어요. そして私のところに自発的に訪ねてまいりました。 심각하게 이렇게 深 말했습니다. 刻な顔でこう申し上げるため 아빠 내가 중학교 1학년 때 아빠한테 한 달에 400만 원씩 드리겠다고 약속을 했습니다. お父さん、中学生の時にお父さんに、1ヶ月に400万をあげると言ったでしょう。 그런데 지금 생각해 보니까 너무 많은 것 같아요. 今考えてるのちょっと無理多すぎますと言いました。 얼마로 할 거니? じゃあ何ぼくれるんや。 200만 원이요. 200万ウォン。 절반으로 깎였습니다. 半分にちょっと値切ってしまいました。 다시 기도를 했습니다. またこの、祈ってあげました。 하나님 섭섭합니다. 神様ちょっと寂しいよね。 절반으로 깎였습니다. 半分に負けてくれと言うとやる。 그러나 이 약속을 반드시 지키게 し 하옵소서. かしこの約束を守れるようにしてください。 그렇게 축복을 했습니다. 祝福をしたのです。 그리고 아들 녀석이 대학도 졸업하고 지금 돈 벌고 있습니다. そして大学卒業して今仕事をしております。 아직까지 400만 원 한 번도 안 갖고 왔습니다. 今まで400万ウォン1回も受け取ったことはないです。 그런데 여러분, 그 아들이 중학교 1학년 때 400만 원 드릴게요라는 그 말로 저는 행복했습니다. しかし皆さん考えてみましょう。中学1年生の坊主がですね、 앞으로 400万あげるというその言葉で私は幸せだったんですよ。 앞으로 평생 못 받더라도 저는 중학교 1학년 때 했던 그 말로 행복하다는 も 것입니다. らえる可能性はないと思う。しかし中学1年生のその子が言ってくれたそのことが嬉しかったのです。 우리는 돈도 안 되는데 말조차도 제대로 못합니다. 私たちは金もあげられないにもかかわらず口でまた悪いことをしてしまうことが多い。 제 아내와 함께 나이아가라 폭포에 간 적이 있습니다. 私は妻と一緒にですね招かれてナイアガラの滝のところに行ったことがございます。 미국에 갔을 때였습니다. このアメリカに行って寄った時であります。 부흥회를 마치고 났더니 어떤 장로님이 저를 대접한다고 제 아내와 함께 나이아가라 폭포까지 갔습니다. この集会が終わりまして、その教会の長老さんがですね、私と家内をナイアガラの滝まで案内してくれたのであります。 워싱턴에서부터 나이아가라까지 갔습니다. ワシントンからナイアガラまで行きました。 거기서 힐튼 호텔에 들어갔습니다. ああ、皆さん、なんとヒルトンホテルに泊まってもらいます。 겨울이었습니다. ああ、冬でございます。 기가 막히게 아름다운 非 경치를 常 봤습니다. に美しいです。 스카이 라운지에서 저녁을 먹었습니다. スカイラウンジへそうこの夕食を共にしました。 그리고 아주 좋은 호텔방에 そし 들어갔습니다. てすごいいい部屋に泊めてくれたんです。 스위트룸에 들어갔습니다. これスイートルームであります。 제 아내가 그 방에 들어가서 아주 놀랬습니다. 私の家内は本当に感激をしまして、 방도 보고 욕실도 봤습니다. そしてこのなんて言いますか、風呂ですね。風呂も見たんです。はい。 그리고 저한테 이렇게 말했습니다. そして私にこう言いました。 여보, 우리는 언제 이런 집 짓고 살지? ねえ、あなた、私たちいつこんな家に住めるでしょうね。 제가 야, 이 정신 나간 사람아, 내가 목사인데 그런 집 지면 되겠니? あのな、牧師の嫁が言うことか 라고 말하지 않았습니다. と言わなかったのです。 저는 이렇게 말했습니다. 私はその時こう語ったのです。 여보, 조금만 기다려. お前、もうちょっと待ってちょうだいね。 이보다 더 좋은 집 내가 지어줄게. こんなのよりももっといい家を作ってあげるから。 그리고 10년이 지났습니다. 10年経ちました。 아직까지 그런 집 져주지 않았습니다. まだそのことは成就していない。 그런데 여러분, 그날 그 순간 제가 그렇게 말했을 때 아내는 행복했습니다. しかし私がそのように語った時に、それを聞いた時、本当に幸せでした。 돈도 안 드는데 남편들이 이런 말도 안 해주는 겁니다. 金もようさんやらんくせに、旦那は自分の嫁さんにですね、金も十分に持ってこんくせに、口でまた傷つけるのであります。 아내는 그 순간 제가 그런 집을 져주기를 바란 게 아니었습니다. 私はその妻がですね、そのように言ったのはこの家を作ってくれとそういうことではなかったと思うん 아내는 ですね。 그냥 기분이 좋았을 뿐입니다. 気分が良くて、ああいいねと言っただけなのです。 저는 그때
기분을 맞춰준 거죠. 私はその時その気分に合わせて使えたわけであります。 보통의 남자들은 그 순간 돈 계산을 합니다. この男性はその時に理性的にお金のこととかそういうのは理性的に考えてしまう。 아니 그런 집을 져달라는 게 아니라니까요. そんな家を作ってくれということではないんですね。 그런데 얼마가 드니까 난 못해 이 생각부터 し 하는 かし 거지요. 計算すると理性的に考えてそんな金どこにあるんかとこうになってしまう。 립 서비스도 못하는 거예요. それは答えにはならない。 그래 내가 해줄게 그 순간 행복한 거예요. してあげるからね、そのことで嬉しいんですよ。 남자 여러분 능력이 없으면 말이라도 잘하십시오. 皆さん男性としてですね、いろいろな意味で弱かったら、稼ぎも少ないしいろいろな弱かったらね、言葉だけでも優しくなりましょう。 말로 행복하게 만들 수 있어요. 言葉だけでも人を幸せにできるんですから。 성령 충만하면요 남에게 기쁜 말 해주고 살아가는 것입니다. 聖霊に満たされ、人に仕え徳を立てる、そのような言葉が語れることを願ってやみません。 제가 우리 교회에서 25년째 목회하고 있습니다. 私が先ほど申し上げましたように25年間この三条基本教会で仕えてまいりました。 우리 교인들도 좀 지겹지 않을까 그런 생각이 들어요. 飽きるだろうな信徒も。 그래서 제가 가끔 변화를 줍니다. ですから飽きられないように時々 예배도 変化 변화를 を見せる。 줍니다. 礼拝の雰囲気もちょっと変えるし、 이런저런 프로그램도 새로 プロ 만듭니다. グラムをちょっと新しくするし、 옷도 새로운 옷도 服も 입습니다. 違う服をちょっと着るし、 얼마 전에는 제가 헤어스타일을 바꿨습니다. そしてちょっと前に私このようにヘアスタイルちょっと変えたわけであります。 파마를 하고 교회를 나타났습니다. パーマをかけて教会に行きました。 제가 파마하고 나타난 그 순간 교인들은 어떻게 반응할까 제가 이게 궁금했습니다. その信徒たちがパーマをかけた私の顔を見てどうに言うかちょっと 제 心配でもあります。 파마머리를 본 어떤 여자 성도가 제게 이렇게 말했습니다. この私のパーを見たある女性信徒がこのように言いました。 목사님 파마머리가 멋져요. 牧師にパーマそれいいですね、似合いますと言いました。 파마 돈도 안 대줬는데 말도 못하는 사람이 있어요. パーマする金もくれへんのに言葉で傷つけるやつもおる。 제 기분을 완전히 망가뜨리는 사람도 있을 수 있지요. 自分の気持ち金もくれへんくせにパーマの金もくれへんくせに気分をむちゃくちゃにするようなものも 목사가 뭐 おる。 파마를 해. 牧師がパーマするのか、 이렇게 하는 사람도 있습니다. そういう人もいっぱいおるの知っとるんです。 파마값 대줄 것도 아닌데. パーマ代出してくれるわけでもないのにね。 여러분 저는 이미 파마를 하고 왔기 때문에 바꿀 수도 없습니다. もうパーマしちゃったんだからどうしようもないじゃないですか。 그럴 땐 그냥 좋다고 얘기해 주는 その時 거예요. よーしよかったと言ってあげないと、 그 순간 행복한 そ 겁니다. の時は幸せでしょう。 제가 우리 교회에서 차를 바꿔준 적이 있어요. ある時でこの教会で車をですね変えてくださいま 25년이 した。 됐으니까 여러 번 바꿨습니다. もう25年になるから何度か車を変えました。 새 차가 나왔을 때 교인들의 반응이 여러 가지일 수 있어요. この新しい車が入ってくる時ちょっと怖いんで 어떤 すよ。 분이 제게 와서 이렇게 말했습니다. ある人が私のところに来てこう言いました。 목사님 차가 바뀌어서 너무 좋습니다. ああ車いいですね、新しく変わって本当にいいですと言いました。 내 차를 바꾼 것보다 훨씬 더 기분 좋습니다. 自分の車を受けるよりももっと嬉しいですと言いました。 그분은 제 차 사는데 1원도 보태지 않았습니다. その信徒は私が車を買うのに1円でもくれたのではありません。 그러나 여러분 차를 사준 것 같은 행복이 제게 しかし 왔습니다. そのように言うてくれたので車を買ってくれたのと同じぐらいの幸せが私に来たわけであります。 좋은 말 하십시오. 皆さんそういう言葉を語りたいですね。 말로 하나님을 찬송합니다. 言葉で神様に賛美を、 말로 사람을 칭찬합니다. 言葉で人を助ける、 말로 사람을 기분 좋게도 言 합니다. 葉で人を本当に使える、 성령 충만할 때 할 수 있는 それ 일입니다. が聖霊の導きによる言葉なのであります。 사탄이 나를 사로잡으면 나쁜 말이 나옵니다. 皆さんサタンにとらわれてはいけない。口からはいろいろな災いが出てくるのであります。 상대의 기분을 상하게 합니다. どうぞ隣人を本当に喜ばせたいのであります。 교회를 어지럽히기도 합니다. 教会を本当に試練の中にはめたくないのであります。 성령 충만하니 말이 바뀌었습니다. 聖霊に満たされ信徒たちが変わったように私たちも変わらなければなりません。 성령 충만하니까 귀가 열렸습니다. 聖霊の満たしによって耳が開かれ、 전에 못 듣던 것을 들었습니다. 以前には聞くことのできなかったことが聞き取れるようになった。 성령 충만하니 눈이 열렸습니다. そしてそれによってまた目も開かれるようになった。 전에 못 보던 것을 보았습니다. 今まで見れなかったものが見えるようになってきた。 여러분 신비한 주님의 음성 듣기를 바랍니다. 皆さん神秘な主の御声を聞くことができますように。
세상에서 볼 수 없는 하나님의 나라를 보시기 바랍니다. この世の見ることのできないものを見るのが私たちではないでしょうか。 그리고 우리의 말로 가정을 천국 만드십시오. そしてこの家庭を天の御国としなければなりません。 그리고 우리의 말로 교회를 천국 そして 만드십시오. 教会を天の御国の出張所としなければならないので 그리고 あります。 우리의 말로 상처받은 사람을 치료해 주십시오. そして皆さん、私たちの言葉を通して傷ついた人を癒すことができるような、そのような助け手となりま 나의 すように。 말로 절망한 사람에게 희망을 주십시오. 絶望の中にある時に言葉によって望みを与えることができますように。 하나님은 말씀으로 존재하십니다. 神様は御言葉のうちに働かれます。 그 말씀이 세상을 창조했습니다. この御言葉によって天と地が作られたのであり 그 ます。 말씀으로 사람을 살렸습니다. そしてその御言葉によって人を生かしたのであります。 그 말씀으로 병든 자를 고치셨습니다. 御言葉によって病める者を癒したのであります。 우리가 말로 세상을 창조할 수 없습니다. 私たちは言葉によって、人間の言葉によって天と地を作ることはできません。 죽은 자를 살릴 능력도 없습니다. 死んだ人を生き返らせることもできません。 병든 자를 고칠 수도 없습니다. 病気にかかった人を治せることとは限りません。 그러나 죽어가는 사람에게 따뜻한 말로 희망을 줄 수 し 있습니다. かし死んだような魂の人を生き返らせることはできるのであります。 절망한 사람에게 따뜻한 말로 희망을 줄 수 望みの 있다는 ない人に 것이지요. 望みを与えることはできるのであります。 그게 다른 언어라는 것입니다. それが正しい言葉ということ。 성령 충만하니 다른 언어로 말하기 시작하더라. 聖霊によって新しい言葉、それがその言葉なのであります。 성령이 말하게 하시는 대로 말하더라. 聖霊様が語らせるままに語られる、そのことであります。 우리의 말이 변해서 내가 하는 말마다 천국을 만드는 힘이 되어지기를 바랍니다. 皆さんが語る一つ一つの言葉によって、そのところが天の御国とせられていくことを願うのであります。 오늘 밤에 집에 가셔서 여러분의 아내에게 남편에게 부모에게 자녀에게 따뜻한 말을 하십시오. 皆さんお家に帰られたら、奥様にまたご主人に、あるいは子供たち、あるいはお父さんお母さん、誰でもいいが、本当に心に平安を与える優しい言葉を語ろうではありませんか。 교회 갔다 오더니 말이 바뀌었네 라고 생각하게 해 주십시오. ああ、教会はいいところやな。言葉がそのように優しくなるか。 당신이 한 번도 들어본 적이 없는 말을 해주는 것, 이게 최고의 성령 충만입니다. 私たちが語ったことのない言葉を語らせる、新しい言葉を語らせる、これが聖霊の満たしなのであります。 주님이 다시 오실 것을 대망하는 사람의 삶의 변화가 필요합니다. 主が再び来られる再臨、その変化をまず聖霊がなさせてくださるのであります。 주님이 오늘 오셔도 자신 있는 삶을 사십시오. 主が今日望まれるとしても、どうぞ来てくださいと言えるものにならなければならないのであります。 말씀을 듣고 신비한 것을 보십시오. 御言葉の中で神秘を見なければなりません。 우리의 말이 창조적 능력을 가지십시오. 私たちの言葉が創造的な力とならなければなりま 주님은 せん。 나의 삶에 매일 새롭게 임하실 것입니다. 毎日毎日毎日新しく、私たちが新しくせられるその言葉を、そのことを私たちは受けなければならないのであります。 나의 삶을 통해서 옆에 있는 사람에게 주님이 임할 것입니다. 私たちの歩みを通して隣人がそのように祝福されるようにならなければならないと思うのであります。 사랑하는 말을 하는 내가 옆에 가면 그 사람은 주님 곁에 앉은 것 같은 기쁨이 있을 것입니다. 皆さんの喜びおられる人々が主が共におられるそのような思いを抱かせることを私たちは本当に願っております。 주님이 나를 통해서 그 사람 옆에 임한 것이지요. 皆さんが横におられることによってその人が主が横におられることになるわけであります。 성령 충만은 삶의 열매를 맺게 합니다. 聖霊の満たしによってこの言葉がその生活が充満をするのであります。 성령 충만은 조용하게 변하게 합니다. 聖霊の満たし充満は静かなものであります。 귀가 열리고 눈이 열리고 입이 변합니다. 耳が開かれ、目が開かれ、口が開かれていくのであります。 어렵지 않습니다. 難しいことではありません。 성령이 우리 속에 충만하도록 기도하십시오. 皆さん、聖霊様がうちに入ってこられるように祈りましょう。 말씀 들을 때마다 성령이 내게 임하도록 간절한 마음으로 말씀을 御 들으십시오. 言葉を聞くたびごとに、主よお語りください。聖霊様どうぞ耳を開いてくださいと祈りつつ御言葉を聞こうではありませんか。 성령 충만한 여러분이 되시기 바랍니다. 聖霊の充満となる皆さんとなられることを心から願ってやみません。 일본을 변화시키기 바랍니다. この日本がそのことによって変えられていきますように。 일본의 하나님의 나라가 확장되기를 바랍니다. この日本の地で神様の国が拡張されていきますように。 주님이 오실 때까지 그것을 감당하는 것이 그리스도인의 사명입니다. この主が来られるまで、再臨されるまでそのことを願い進めていくのが私たちのこの務めではないでしょうか。
기도하겠습니다. お祈りいたしましょう。 하나님 아버지 天の 감사합니다. 父なる神、感謝いたします。 성령 충만하기를 원합니다. 聖霊の満たしを願います。 성령 충만해서 예수 믿는 사람다운 열매 맺기를 원합니다. 聖霊の満たしによってイエス様を信じるのにふさわしい実を結ぶことができるようにしてください。 귀가 열리고 눈이 열리게 하옵소서. 耳が開かれ目が開かれるようにしてください。 성령이 말하게 하시는 대로 말할 수 있게 하옵소서. 聖霊が語らせるままに語れる私たちにしてください。 내가 행복하게 하옵소서. そして私が幸せとなるように、 옆에 사람들 행복하게 만들어주게 하옵소서. 隣人が幸せとなるように、 교회를 천국 만들게 하옵소서. 教会を天の御国と変えられるように、 가정을 천국 만들게 どう 하옵소서. ぞ家庭をそのように祝福してくださるように、 일본 땅에 하나님의 나라가 임하게 하여 日本の地 주시옵소서. に神の国が拡張せられるようにしてください。 하나님의 나라가 이 땅에 확장되는 역사가 일어나게 하옵소서. 神の国がこの地に拡張されることをお願いをいたします。 성령 충만한 우리들이 이 땅 곳곳에 변화를 일으켜 가게 하여 주시옵소서. 聖霊の満たしによってつつ裏裏が変えられていくように主を導きたまえ、 이 성회가 은혜 가운데 진행되기를 원합니다. この聖会が主の恵みのうちにさらに祝福せられますように、 예수님의 이름으로 イエス様の皆によって 기도드리옵나이다. 祈ります。アーメン。 아멘. There's not a friend like the lowly Jesus. No, not one. No, not one. No one else can heal all our souls' diseases. No, not one.